މިހާރު މި ކަމަކީ ވަރަށް ރަނގަޅު ކަމެއް އިނގޭތޯ. އެއީ މާލޭ ކޮޅުން ވެސް ވަރަށް ގިނަ ބޭފުޅުން ޑޮކްޓަރ ޝާނުއަށް ދައްކާ ނުލިބިގެން ވަރަށް ހާލަތުގަ ވަރަށް ގިނަ މީހުން އުޅޭ. އެހެންވީމަ ޖަމިއްޔަތުއް ސަލަފްގެ ފަރާތުން މި ހިންގާ މަޝްރޫއަކީ މި ޑޮކްޓަރ ޝާނުއަށް ދައްކަން މި ހިންގާ މަޝްރޫއަކީ ވަރަށް ރަނގަޅު، ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް އިނގޭތޯ. ދެން އެކަމަކު މީގެ ކުޑަކުޑަ މައްސަލައެއް އެބަ އުޅޭ އަޅުގަނޑު ދެކޭ ގޮތުގަ އިނގޭތޯ. އެ މައްސަލައަކީ މިހާރު މިސާލަކަށް މި ދާ އެންމެ ފޯނު ކޯލަކަށް ދީފާނެ ތިން ނަންބަރު ހަތަރު ނަންބަރު ވެސް. އެއީ ތަންކޮޅެއް ހިތާމަ ހުރި މައްސަލައެއް. އެއީ ވަރަށް ގިނަ ބޭފުޅުން ދައްކަން ބޭނުންވާނެ ދޯ މި ކަހަލަ ފުރުސަތެއް ލިބުނީމަ. އެހެންނޫންތޯ ވާނީ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ދެރަކޮށްދާ ކަމެއް. އެހެން ނޫނީވިއްޔާ ވަރަށް ރަނގަޅު. ދެން ތިބޭފުޅާ މި ފުރުސަތު ލިބިލެއްވި ކިތައް ފަހަރު ގުޅައިގެންތޯ ގާތްގަނޑަކަށް؟ އެހެން އެއްގޮތަކަށް ވެސް ދަންނަވާކަށް ނޭނގެ. އަޅުގަނޑު ދެ ފޯނު ހަމަ ތާ އަބަދު ކެނޑިނޭޅި ގުޅާ އެއް ފޯނު ބޭއްވި ހަމަ ހަމަ ގުޅި ގޮތަށް އޭގެ ލާފަ ބާއްވައިގެން ދެން އެއްފަހަރު މި ދެބުރެއްގެ މަތިން މި އެކޮޅުން ޖަވާބެއް ނުލިބި މި ރިންގު ވެފަ ކެނޑުނު އިނގޭތޯ. ކެނޑިފަ ދެން އަނެއްކާ ފަހުން އަނެއްކާ ވެސް ހަމަ ގުޅަން ފެއްޓީ ދެ ފޯނު. އެހެން ގުޅަމުން ގުޅަމުން ގޮސް އަނެއްފަހަރު މި ދެން މި ބުނާ ގޮތަށް ދެބުރެއްގެ މަތިން ގޮސް އަދި ތިންވަނަ ބުރުގަ ފޯނު ނެގި. ނަގާ ވިދާޅުވި މިހާރު އޮތީ ރިނބުދޫގެ ލިސްޓު އޮތީ ހަމަވެފައްޔޭ. އިނގޭތޯ؟ ދެން މި ޖައްސަންޏާ ޖައްސަން ޖެހޭނީ ވޭޓިން ލިސްޓުގައި. ދެން އަޅުގަނޑު ނަންގަނެފިން މައްސަލައެއް ނެތޭ ވޭޓިން ލިސްޓުގަ ޖައްސާދޭށޭ. ދެން އަޅުގަނޑު ޖެއްސީ ވޭޓިން ލިސްޓުގަ. ޖައްސައިގެން މިހާތަނަށް އާދެވުނު ގޮތަކީ މި ކުރީގަ ޖައްސާފައި މީހަކު ކަޓައިގެން އަޅުގަނޑަށް މި ފުރުސަތު ލިބުނީ. އެހެންވިޔަސް އަޅުގަނޑު ވަރަށް އުފާކުރަން. އެހެންނޫންތޯ ވާނީ. އެއީ. ކިހިނެއްތޯ ކުޑަހުވަދޫއަށް ތި ވަޑައިގެންނެވީ ދައްކަން؟ ކިހިނެއްތޯ ފެރީގަތޯ ނޫނީ އަނެއް ލޯންޗެއް؟ ހަމަ މި އައި އެންމެން ލޯންޗު ހިފައިގެން އެގޮތަށް އައި. ފެރީ މިއަދު ނީންނާނެތޯ، މިއަދު ހުކުރެއް ނޫންތޯ؟